조회수가 여기가 이제 풍요로움이라고 올린 영상이고, 이거 이 영상에 보면 여기 용암리 사격장이 있습니다. 용암리 사격장. 저쪽이 사격장인 것 같습니다. 나는 사격하면서 총소리하고 같이 올렸더니 조회수가 폭발했습니다. 조회수가. 신기해서 그랬을까요? 풍요로움은 풍요로움인데 총소리하고 풍요로움입니다. 총소리. 여기는 이렇게 데크가 잘 되어 있습니다. 저 끝에서 데크가 잘리고 이쪽에 한번 오는 저쪽 맞은편에 한 바퀴 도는 드라이브 코스입니다. 드라이브 하는 거 1차 이전 영상으로 한 번 더 올려드릴 거고, 두 번째는 걷기 수루입니다. 걷기 수루. 제가 이제 수루 TV잖아요. 제목이 수루 TV. 수루 TV. 차박도 같이 하고 하는데 수루 TV. 제목이 수루라고 진 거는, 수루라는 뜻은 드라이브 수루. 그러니까 차가 지나가다. 그다음 무시하다 이런 뜻입니다. 검색해 보세요. 수루, 지나가다, 무시하다 이런 뜻입니다. 제가 지금 유튜버 하려고 이렇게 영상을 찍고 다니는, 취미생활로 영상을 찍고 다니는데, 수루라는 거는 지나가다, 무시하다. 제가 이렇게 유튜버 찍고 다니는데 유튜버가 되려고 되는 게 아니라 어쩌다 유튜버가 됐습니다. 어쩌다 유튜버, 어쩌다 차박 유튜버가 됐는데, 차박하고 뭐 어쩌다 영상을 이렇게 찍고 다니는데, 제가 이렇게 사면초가 회사, 집, 회사, 대통령 탄핵, 자녀가 결혼하는데 예식장 잡는 거, 날짜 잡는 거 이런 것 때문에 지금 틀어져서 저하고 지금 냉전 상태입니다. 냉전 상태. 그래서 지금은 네 맘대로 해라 이렇게 놔둔 상태이고, 그 속내가 굉장히 깊이 들어가야지만 이해할 수 있는 속내이기 때문에 거기까지. 그리고 이제 부모님은 굉장히 지금 연로하셔가지고 제가 가장 많이 신경을 써야 되는 그런 상황입니다. 그래서 그렇게 사면초가인데, 이 또한 지나가리라. 지나간다. 그리고 또 수루라는 게 지나가다 하잖아요. 무시하다. 이 상황을 그냥 무시해버리고 지나가게, 인생도 마찬가지인 것 같습니다. 어떤 상황이 닥치면 그 상황을 이겨내거나 아니면 싸워서 이겨내는 방법도 있겠지만, 그렇지 못하다고 하면 그냥 무시하는 거야. 무시. 내가 어떻게 할 수가 없으니까. 내가 인력으로 할 수 있는 일이 아니잖아요. 남의 마음을 내 마음처럼 할 수 있는 게 아니고, 내가 노력한다고 되는 일이 아니니까 그냥 무시하거나, 또 무시하다 보면 지나가는 거죠. 그래서 제 그 유튜브 명은 수루TV입니다. 수루TV. 그리고 제가 이름은 따로 있지만 당분간은 수루TV로 가겠습니다. 나중에 그 닉네임 나중에 한 번 더 공개하겠습니다. 저는 50대
솔로입니다. 솔로. 돌아온 솔로. 한 번 돌아왔습니다. 오늘은 또 여기까지 영상이고, 공개를 이렇게 했고, 고복 자연공원. 여기서 지금 포토존이라서 저번 주에 와서는 여기서 사진을 찍었어요. 포토존. 여기는 포토존입니다. 여기서부터 쭉 저까지 다 저수지야. 그러니까 두들고 배복. 두드릴 정도로 많이 고기가 있는 것 같습니다. 고기. 이 근처에 사시는 분들은 다 거의 고기만 잡아서 양식으로 써도 배는 골치 않을 것 같습니다. 여기 산이 많잖아요, 산. 왜냐면 산이 많으니까 나물 뜯고, 단백질은 다 여기 물고기. 일단 뭐 닭, 뭐 이런 거 있을 테니까 닭고기 뭐 이런 거, 산토끼 이런 거 다 단백질이겠죠. 아무것도 없어도 여기는 그냥 자연이 주는 걸로도 살아갈 수가 있어요. 자연이 주는 걸로도. 자연이 준 선물이라고 할까요? 할 수 있겠죠. 자연이 준 선물. 이쪽에 와서 제가 차박을 할 예정입니다. 당분간 차박을. 여기저기 차박 포인트가 한 3-4군데가 돼요. 화장실도 있고, 뭐 이게 저수지도 보이고 이렇게 하는 곳이 한 3군데 정도 되는데, 거기서 차박을 할 예정입니다. 차박을 하면서 지금은 레이차라서 굉장히 좁은데, 오늘 그 차가 뭐 올란도 차 하나 나왔는데, 당근에서 나왔어. 당근에서 그걸 너무 사고 싶은 거야. 그래서 가보고 싶었는데, 이게 뭐지? 헐, 어떻게 하라는 거지? 수변 관찰로 테크 보수 공사 중. 일부 통행을 드려 죄송합니다. 그럼 어떻게는 가지 말라는 건가? 오 마이 갓. 저 끝에까지